క్యాండీ జంప్ చేయి జంప్ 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 క్యాండీ జంప్ చేయి యాడీ జంప్ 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 క్యాండీ దగ్గరికి రా జంప్ క్యాండీ ఇలా రా ఇలా ఇలా జంప్ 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 మళ్ళీ జంప్ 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 క్యాన్ స్టాప్ మళ్ళీ జంప్ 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 యాడీ జంప్ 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 మళ్ళీ క్యాండీ జంప్ యాడీ జంప్ క్యాండీ జంప్ చేయి జంప్ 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 నువ్వు చెయ్యి మళ్ళీ మళ్ళీ అప్పుడు తమ్ముడు కూడా చేస్తాడు జంప్ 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 మళ్ళీ జంప్ చేయకండి జంప్ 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 క్యాండీ జంప్ చేయి అదో జంప్ చేయి మళ్ళీ